ఫ్యూచర్లో మన కాళ్ళపైన మనం నిలబడాలి, వేరే వాళ్ళపైన డిపెండ్ అవ్వకుండా ఉండాలి అంటే ఇంతకుముందు చెప్పిన సీక్వెన్స్ని అదే విధంగా ఎవరైతే ఆల్రెడీ మోకాళ్ళ నొప్పితో బాధపడుతున్నారో వాళ్ళ కోసం ఇప్పుడు నేను కేవలం 1 మినిట్ అండి, ఒక 1 మినిట్లో సింపుల్ పాయింట్స్ చెప్తానండి. ఆ పాయింట్స్ని కనుక మీరు ప్రాపర్గా ప్రాక్టీస్ చేసి ఇంప్లిమెంట్ చేయగలిగితే మీరు ఖచ్చితంగా 1 వీక్లో రిజల్ట్స్ని చూస్తారు. మనము ఈ విధంగా 3 ఫింగర్స్ పెట్టి ఈ విధంగా కంప్లీట్గా నీ బాల్ చుట్టూరు కూడా ఒక 5 టైమ్స్ క్లాక్ వైజ్ అండ్ అదే విధంగా 5 టైమ్స్ యాంటీ క్లాక్ ఈ నీ క్యాప్ చుట్టూరు కూడా ఈ విధంగా ప్లేస్ చేసి 3 ఫింగర్స్ ని పెట్టి ఈ విధంగా క్లాక్ వైజ్ అండ్ యాంటీ క్లాక్ చేస్తామండి. ఇది ఒక 3 to 5 టైమ్స్ వరకు చేసుకోవచ్చు మనం. దాని తర్వాత మన నెక్స్ట్ పాయింట్ వచ్చేసి మన ఒక నీ క్యాప్ ఉంది కదా, ఈ నీ క్యాప్ ప్రెసింగ్స్ అండి. అంటే ఈ విధంగా ఫింగర్స్ ని ప్లేస్ చేసి ఈ విధంగా జరపాలి. మన ఒక నీ క్యాప్ ని స్లోగా నిదానంగా సైడ్స్ అదే విధంగా అప్ అండ్ డౌన్. కొంతమందికి నీ క్యాప్ కంప్లీట్ గా లాక్ అయిపోయి ఉంటుంది, ఇబ్బంది లేదు, నొప్పి ఎక్కువ ఉంటే నిదానంగా చేయాలండి. ఈ విధంగా నీ బాల్ ని జరపాలి. ఈ విధంగా కంప్లీట్ గా సైడ్స్ అదే విధంగా అప్ అండ్ డౌన్.